วัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเฉลยแชนแนล ยังอยู่ที่ร้านอาหารร้านช้างอยู่ครับผม ผมจะพาไปดูห้องน้ำ เขาจะว่าเป็นห้องน้ำเอาดอ เอาดอ เป็นจังได๋เอาดอนะ ก็จะพาไปเบิ่งห้องน้ำ เราจะไปที่ห้องน้ำกันพี่น้อง แต่งเป็นส่วนดีจังเนาะ เฮ็ดดีใช่ปะ ห้องน้ำเอาดอ ห้องน้ำเอาดอ อันนี้ห้องน้ำผู้ชาย ห้องน้ำตัวถึก เป็นจะได้เอาดอนะพี่น้อง หม่องเยี่ยวก็เฮ็ดดีกว่าหม่องเยี่ยวนะ อันนี้ห้องเยี่ยวเนาะ แล้วห้องส้วมเด้ ห้องขี้เด้บัดนี้ เอาดอบัดนี้ เออ เป็นซะนี้พี่น้องนี่นะ เฮาก็เข้ามา เฮาก็ปิดประตูซะนี้นี่นะ สมมุติว่าปิดประตูเนาะ พุ้นนะ เบิ่งเด้อพี่น้อง ปิดประตูนะ ต่อยไหล่อย่างดีก็ใส่ไหล่เนาะนี่นะ เป็นกลอนแบบโบราณ แล้วก็นั่งขี้อยู่นี่ แล้วก็ชมบรรยากาศไปพร้อมอยู่นี่ เออ อันนี้ที่เขาว่าห้องน้ำเอาดอนี่นะ เออ นั่งขี้อยู่นี่แล้วก็เบิ่งบรรยากาศไปพร้อม ซุมเจ้าสิบ่อยากอายขี้บ่พี่น้อง โอ้ย นั่นข้อยก็อยากอายเด้อนี่เด้อ พุ้นนะ เป็นซะนี้พี่น้อง เข้าห้องน้ำแล้วก็นั่งชมธรรมชาติไปพร้อม นี่บอกเขาจะว่าห้องน้ำเอาดอ โอ้ ซุมเจ้าสิขี้ออกบ่ เออ ต่อยไหล่ออกส่ำนี้ เปิดซะได้ละ ข้อยสิเปิดเป็นก่อนแล้วบัดนี้พี่น้อง จะเปิดไม่ได้ มาห้องเยี่ยวตรงนี้ ห้องน้ำเอาดอเป็นอย่างนี้นะพี่น้องนะ คือขี้ไปด้วยแล้วเห็นธรรมชาติไปด้วย นี่ ห้องส้วมอยู่อย่างนี้ นี่ ขี้ไปนั่งขี้ไปก็เห็นไป ปิดประตูแต่ลายนี้ อันนี้นะเอิ้นว่าห้องน้ำเอาดอ เนี่ย ห้องน้ำเอาดอเป็นอย่างนี้ เป็นอย่างนี้ นี่นะ นี่นะ สิลองขี้เบิ่งบ่ นั่งขี้เบิ่งบ่ ข้อยสิพาเข้าห้องน้ำเอาดอ สิอยากอายนั่งขี้บ่ อันเป็นเจ้า เจ้าสิอยากอายนั่งขี้บ่พี่น้องนี่นะ นี่เห็นบ่ ก็ปิดประตูนี่เห็นบ่ ปิดประตูซะได้ละ แล้วก็เด้อ ปิดประตูก่อนเด้อ ตะกี้เขาเอิ้นว่าต่อยไหล่ก่อนเนี่ย ต่อยไหล่ ไหล่ประตูนะ นี่นะ เอิ้นว่าไหล่ประตูนี่นะ เออ นี่ ต่อยไหล่ตรงนี้ ก็นั่งขี้อยู่นี่ นั่งขี้อยู่นี่ นั่งอยู่นี่ ก็ชมวิวไปพร้อมนะ นั่งขี้ไปพร้อม ชมวิวไปพร้อม โอ้ย ข้อยอยากให้มีคนถ่ายให้ข้อยเด้เนาะ แล้วก็สินั่งขี้อยู่ซะนี่ นั่งอยู่ชักโครกซะนี่ เออ ทางนี้ก็ชมวิวไปซะนี่ เออ ห้องน้ำเอาดอ เห็นปะ แล้วก็นี่ ทิชชู่เช็ดอยู่นี่ นี่นะ เอาข้อยสิเบิ่ง เนี่ย สมมุติว่าข้อยก็นั่งอยู่ส้วมนี่ บอกข้อยก็ชมวิวไป เห็นฮอดช้าง คันงูเลื้อยแล่นมา งูเลื้อยมาก็ตอดข้อยอยู่นี่นะ เออ ห้องน้ำเอาดอเป็นอย่างนี้เด้อพี่น้องนี่นะ นี่เด้อ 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 ผู้ใดอยากมาเข้าห้องน้ำเอาดออยู่ร้านช้างมาเด้อ นี่นะ ไป เปิดประตูออกไป ต่อยไหล่ออกไป สวัสดีครับ สวัสดีครับ